เมื่อมีหมู่คนจ๋ำนวนนัก คนจากหลายบ้านหลายเมืองมาหาพระเยซู พระองค์จึงอู้กับหมู่เขาเป๋นกำเผียบว่า มีจาวนาคนนึ่งออกไปหว่านเม็ดพืช บางเม็ดตกต๋ามหนตางเตียว คนก็ย่ำ แล้วนกก็มาจิกกิ๋นเหียหมด บางเม็ดก็ตกลงดิน ตี้ปื๊นตังลุ่มเป๋นบ่าหินเต๋มไปหมด เมื่องอกขึ้นมาบ่ปอเมิน ก็เหี่ยวแห้งต๋าย ย้อนว่าขาดน้ำ บางเม็ดตกก๋างป่าหนาม ต้นหนามนั้นก็ใหญ่ขึ้นมางำต้นนั้นเหียหมด บางเม็ดตกบนดินดี ก็งอกงามใหญ่ขึ้น แล้วก็มีงวงมีเม็ดนัก เป๋น 100 เต้า เมื่อพระองค์อู้แล้ว ก็บอกหมู่เขาเสียงดังว่า ใผมีหูก็หื้อฟังไว้เต๊อะ หมู่สาวกถามพระองค์ว่า กำเผียบนั้นหมายความว่าจาใด พระเยซูบอกหมู่สาวกว่า ข้อล้ำเลิ็กเรื่องแผ่นดินของพระเจ้า โผดหื้อต้านตังหลายฮู้ได้ ส่วนหมู่คนอื่นๆ นั้นจะอู้หื้อฟังเป๋นกำเผียบ เปื้อหื้อเป๋นไปต๋ามพระคัมภีร์ตี้ว่า หมู่เขาผ่อแต่บ่หัน หมู่เขาฟังแต่บ่เข้าใจ๋ กำเผียบคือจาอี้ เม็ดพืชก็คือถ้อยกำของพระเจ้า ตี้ตกต๋ามหนตางเตียว ก็เหมือนคนตี้ได้ฟังถ้อยกำของพระเจ้า แล้วมารก็มาลู่เอาถ้อยกำนั้น ตี้หว่านลงในใจ๋ของเขาไปเหีย เปื้อบ่หื้อเขาเจื้อ และรอดป๊นบาปโต้ษได้ ตี้ตกลงดินตี้ปื๊นตังลุ่มเป๋นบ่าหินเต๋มไปหมด ก็เหมือนคนตี้ได้ฟังถ้อยกำ แล้วก็ฮับถ้อยกำบ่าเดี่ยวนั้น อย่างจื้นจมยินดี แต่ฮากลงดินบ่เลิ็ก เขาเจื้อบ่ปอเมิน เมื่อถูกทดลองก็เลิกเจื้อไปเหีย ตี้ตกก๋างป่าหนามนั้น ก็เหมือนคนตี้ได้ฟังถ้อยกำ แล้วก็ฮับเอาเหมือนกั๋น แต่ความเป๋นห่วงเรื่องต่างๆ เกี่ยวกับจีวิตในโลกนี้ ความหลงมัวเมา เข้าของเงินคำ กับความม่วนงันสันเล้า ก็มางำเขาไว้ แล้วความเจื้อของเขาก็บ่จ๋ำเริญเติบโต ตี้ตกบนดินดี ก็เหมือนคนมีจิตใจ๋ตี้ดีงาม กับสูงส่ง เมื่อได้ฟังถ้อยกำก็จ๋ำเอาไว้ แล้วก็อดทนจ๋นออกผล